Chasalo kaisa kokthum pandao kwcham montri okra Biplab Kumar Deb sakha, 2023 bisi haste Bidhan Sabha chongmario bodolno kwplai khwlaina bagwi hasteni kwbangma thaio samung bwtangrok twlangwi sogwi naibo. Aboni bagwino kokti salni simi bodolno kwplai khwlaina bagwi chango ri khawi phan riwi nokharkha kwcham montri okra Biplab Kumar Deb. Kokti salo kwcham montri bokhorokni achaima salno kitingwi Sabrumni sushason samung bwtang pandao manjakha bo. Aro bini logio manjakha Sabrumni MLA Shankar Roy tei bodolni tangkrakrok. 2023 bisini Bidhan Sabha chongmarino kitingwino dalbidalni samung yago naharkha lukurokni khachuksa neta Biplab Kumar Deb. A salo kok narwkna thangwi bo yaksi bodolno bo kwrak kokthai bai yaksi surwi kok sakha. ভারতীয় জনতা পার্টি বুথ সশক্তিকরণের পার্টি, প্রতি বিধানসভা থেকে 20টা করে বুথ সশক্তিকরণের নামে অনলাইন হয়ে গেছে, সাবরুমেরও হয়েছে 20টা বুথ। বুথ কটা? 53টা না এখানে? 53টার মধ্যে 20টা বুথ, বুথ সশক্তিকরণের রেজিস্ট্রেশন হয়েছে। ইন ডিটেইলস মোদি পর্যন্ত আছে, নাড্ডাজি পর্যন্ত আছে। বাহানা, নিজেকে ভালোবাসি বলে আমরা তো নিজেকে দোষ দিতে চাই না, অন্যকে দোষ দিই। মার লেগে হয়েছে, বাবার লেগে হয়েছে, ভাইয়ের লেগে হয়েছে, ऐसा नहीं है। সবসময় নিজেকে দোষ দেওয়া শেখা উচিত, তবেই আপনি বড় ব্যক্তিত্ব তৈরি হবেন। আর অপরকে দোষ দেওয়ার মানসিকতা তৈরি হলে আপনি কোনোদিনই বড় ব্যক্তিত্ব তৈরি হতে পারবেন না। আর সমস্ত কমিউনিস্টের বন্ধুদের বাড়িতে যাওয়া, তাদেরকে ভারতীয় জনতা পার্টির সঙ্গে নিয়ে আসা। কমিউনিস্ট করে ত্রিপুরাতে কোনো লাভ হবে না, এরা কোনোদিন সত্তাতে আসবে না। ও সত্তাতে আসলেও কমিউনিস্ট ক্যাডারের জন্য, পার্টির জন্য করে, তার জন্য, পরিবারের জন্য করে না। বলে, "স্যার, তার কি মানুষের জন্য কোনো কিছু করেনি?" পার্টিকে বাঁচিয়ে রাখার জন্য করেছে। পার্টি ক্যাডার হলে তার বউর একটা চাকরি দিয়ে দেবে। অনলাইনে রিক্রুটমেন্ট ব্যবস্থা ছিল না, অনলাইনে কোনো স্কিমের ব্যবস্থা সিপিএম এর সময় ছিল না, কিন্তু অনলাইনে চাঁদা দেওয়ার জন্য বলছে সিপিএম, চাঁদা দেন এবারে। এই হলো সিপিএম, এই হলো হচ্ছে communist party. Communist যারা এখনো রয়েছে, বুথে বুথে যাওয়া, তাদেরকে আমন্ত্রণ করা, আপ্যায়ন করা, নিয়ে আসা ভারতীয় জনতা পার্টি। কারণ ভারতীয় জনতা পার্টি সরকার সবার জন্য ডেভেলপমেন্ট করবে। আমি যখন নিজের দায়িত্বকে বুঝি, মূল্যায়ন করতে পারি, তখন মানুষ আপনে আপ কাজ করে। আর দায়িত্ব যখন মূল্যায়ন করে না, তখন অপরকে দোষ দিয়ে দেবে। আমার পুঁথিগত বিদ্যা আর এক্সপোজার, তার মধ্যে রাত দিন তফাৎ আছে। অনেকে ভাবে, আমার মতো সবাই কেন হইতেছে না? कैसे हो सकता है? সম্ভবই না। তার জন্য কাউকে ছোট না করা, সে সুযোগ পায়নি বলে সে সেটা পারে না। সেই সুযোগটা পেত, সেও দুপুরে ইডলি ধোসা খেয়ে সন্তুষ্ট হয়ে যেত। তো অনেকে ভাবে যে আমি বুঝি পণ্ডিত ব্যক্তি, দেখো আমি সবকিছু খেতে পারি, সবকিছু বানাতে পারি, নিজেকে পাণ্ডিত্যের খাতায় নাম লিখিয়ে দেয়। ऐसा नहीं। প্রত্যেক মানুষের মধ্যে যতটা গুণ আমার মধ্যে আছে, এখানে সবার মধ্যে ততটা গুণ আছে। याद रखना, অফিসার তখনই আপনার কথা শুনবে যখন আপনি বিষয় জানেন, ফটাফট কাজ করবে যদি আপনি সঠিক জায়গা বলতে পারেন। ভারতীয় জনতা পার্টি করা শুধু বিপ্লব দেব আসবে, তার সামনে ভাষণ শুনবে বা মিছিল মিটিংয়ে যাবে, ফ্ল্যাগ লাগাবে, তার জন্য না। নিজেরও ডেভেলপমেন্ট, পার্টিরও ডেভেলপমেন্ট। কি বলেছি? নিজেরও বিস্তার, পার্টিরও বিস্তার। বিষয়টা জানা, তবেই না মানুষ আমাকে লিডার মানবে, তবেই না মানুষ আমাকে আইডেন্টিফাই করবে। পার্টির লোকেরা আমাকে মানে, তার জন্য আমি লিডার, ऐसा नहीं होता। পার্টির লোক যাওয়ার সময় দাদাকে নমস্কার করবেই। আপনি যাওয়ার সময় আপনার বুথের যারা সদস্য আছে, আপনি গেলে আপনাকে নমস্কার করবে, "আসুন দাদা, জিন্দাবাদ।" কিন্তু আম পাবলিক এই রাস্তা দিয়ে যাওয়ার সময় আপনাকে নমস্কার করে কিনা, সেটা হচ্ছে লিডারশিপের মূল পরিচয়। Bo sakha, yaksi bodol sak baithangni kahamni bagwi simino samung khlaio. Phiyaba BJP bodol lukurokni hamkhraio simino sak baithangni hamkhrainio bo rutugo. Bodolni tangkrakrokno bo sakha, yapri kotor naharwi lukurokni kwcharo thangwi sogwina nangnai, lukurokni khao thai swnamna nangnai, haikheno kwplai wngwi mannai. Haste haphangni seborokni bagwi bo kwbangma yapri naharkha hwnwi bo sakha kwcham montri okra Biplab Kumar Deb. সমস্ত অফিসার, সমস্ত কর্মচারীরা নাজেহাল। আমি একটা কমিশন দিয়ে দিয়েছি, ক্যাবিনেট সিদ্ধান্ত। সিপিএম তো পারতো, সিপিএম তো বলতো কর্মচারী করে দিই, তাদের কাছ থেকে মাসে মাসে চাঁদা নিত, কিন্তু একটা প্রমোশন তো করিনি। আমি নিজে রিস্ক নিয়ে চিফ সেক্রেটারি আমার চেঞ্জ করতে হচ্ছে, চিফ সেক্রেটারি তৈরি না, শঙ্কুবাবু জানেন, দ্বিতীয় চিফ সেক্রেটারি এনেছি, ওর সঙ্গে শর্ত রেখেছি যে ad hoc promotion করবো, তাতে তুমি রাজি হলে তবেই তোমাকে চিফ সেক্রেটারি বানাবো। তার মানে ad hoc promotion করেছি। Ad hoc promotion করার কারণে যারা প্রমোশন পেয়েছে তো পেয়েছে, এত ভ্যাকেন্সি তো রয়েছে, আগামী কিছুদিনের মধ্যে প্রচুর চাকরি হবে, পার্মানেন্ট চাকরি। কারণ কি, স্ট্যাগনেন্ট হয়েছিল 12 বছর যাবত, সব জায়গাতে খালি হচ্ছে। আগামী দিনে রোজগার তো হবে, চাকরি বা পদ খালি হয়ে গেছে। টিএসআর বড় মাত্রা 12 ব্যাটালিয়ন আছে, হয়তো এদিকে কেউ বাড়িতে হয়তো টিএসআর, তো টিএসআর এ 12টা ব্যাটালিয়ন, 12 হাজার কাছাকাছি। অন্যরা চাকরি করবে 60 বছর যাবত, রিটায়ারমেন্টের বয়স কত? 60 বছর। টিএসআর কত ছিল? 57 বছর। আমাকে যখন টিএসআররা বললো যে, "স্যার, আমরা তো চাকরি যদি 57 বছর ধরে আমাদেরকে রিটায়ার যেতে হয়, 3 বছরের বেতন কম পাই।" তারপরে একসঙ্গে সবাই 60 বছর করে 3 বছর বাড়িয়ে দিয়েছে। 3 বছর। আর লাস্টে যখন 3 বছর বাড়ে, কারণ কি, তখন সিনিয়রিটি বেড়ে যায়, তার বেতন প্রচুর বেড়ে যায়। Phainai salo hasteo kwbangma seborokni sep sap tongnai hwnwi bo sakha kwcham montri okra Biplab Kumar Deb. Hasteni lukurokni hamsamungni bagwi kha riwino samung khlaiwi tongo BJP bodol. Phainai Bidhan Sabha chongmario bo BJP bodolno lukurok bwkha baino haino hai lamsogwi naharnai hwnwi bo sakha Biplab Kumar Deb. Bureau Report, Kokkhorang.